어른 허벅다리만큼 큰 잉어네요. 화담숲에 있어요. 어우 색깔이 너무 예쁘죠? 되게 건강해 보이는 잉어네요. 저 앞쪽에서 애들이 먹을 걸 던지니까 이쪽으로 몰려있어요. 제가 지금 치욕이 보여요. 저긴 좀 더 좋은데? 너무 예쁘다. 너무 예쁘다. 너무 예쁘다. 너무 예쁘다. 너무 예쁘다. 너무 예쁘다. 화담숲의 잉어입니다. 너무 예쁘다. 너무 예쁘다. 너무 예쁘다. 너무 예쁘다.